안녕하세요. 반값농막입니다. 이번에 충북 회인에 별장인데 너무 춥다고 말씀하셔서 찜질방을 만들기로 했습니다. 기존에 전통 구들이 설치된 곳인데 전통 구들의 이제 단점이라고 하면 며칠씩 불을 떼야지만 온기가 이제 방 안에 온다고 말씀하시네요. 한번 안에를 보니까 목조주택이라 층고도 많이 높고 이제 계단을 이용해서 2층으로 이렇게 생활하시게끔도 되어 있네요. 방 안에다가 이제 그 찜질방을 만들기로 했습니다. 구들이 설치되어 있다고 해서 한번 구경도 할 겸 한번 보게 되었는데 생각보다 끄름도 많이 나고 있습니다. 이 집 건축하신 지는 한 9년 정도 됐다고 말씀하시고요. 요거 이제 마감한 내용인데 여러 가지 광물질, 즉 몸에 좋은 뭐 성분들을 갖다가 사람의 손으로 일일이 섞이는 뭐해서 정확하지가 않아서 이제 아는 벽돌 공장을 운영하시는 형님한테 가서 일단 공장을 빌렸습니다. 저희만의 이제 벽돌을 찍기 위해서죠. 일일이 사람의 손으로 이제 뭐 삽질하고 이렇게 하는 거는 이제 인력도 요새는 비용이 장난이 아니기 때문에 기계로 이제 의존하는 경우가 있습니다. 그리고 이제 교반기를 이용해서 형님이 직접 이제 벽돌 재료를 물을 뿌려 가면서 일일이 이제 수분 체크를 하고 계시고요. 이렇게 경력이 많은 분이 하셔야지만 아무래도 좀 좋은 제품이 나옵니다. 그리고 이제 구두를 놓기 위해서 실내지만 모래를 이용해서 꼼꼼하게 다지고 있습니다. 그리고 요 이제 황토 벽체라고 하는데 많이 미흡해서 보강을 하기로 하였고요. 요거는 이제 침대 상판에 미리 준비한 광물질을 이제 포대에 담아서 갖고 가서 이제 현장에서 직접 시공하고 있습니다. 이제 시공하기 전에 각재에다가 이렇게 보면은 이제 테이핑을 다 해놓은 상태입니다. 그리고 이 각재는 건조가 한 5년 이상 된 편백 흰옥기입니다. 두께도 많이 두껍지만 이렇게 건조가 오래 되어야 뒤틀림이 없는 것이죠. 시중에서 판매하는 각재 그냥 시공하면 갈라짐이 있을 수 있습니다. 그리고 저희는 모든 제품을 하나부터 다 일일이 가공하고 직가공하기 때문에 내가 원하는 사이즈를 만들 수 있는 것이죠. 면을 이제 잡고 있는 과정입니다. 그리고 정확하게 면 잡은 후에 전문 미장공이 또 이제 광물질을 미장을 하였고, 요 벽체도 이제 마감한 걸 보여드리겠습니다. 이제 불을 였는데 올바른 연통 시공을 하면 열 효율성이 많이 좋습니다. 연통도 뭐 싸구려 스파일러 관 이런 거보다 스댄 이중관을 사용하면 좀 낫고요. 이제 정확한 연도 나가는 곳을 측정하기 위해서 밤에 다시 한번 방문하였습니다. 그리고 이제 그 지붕이 또
그 비가름막이 되어 있기 때문에 거기를 정확하게 타공을 해야 누수의 염려가 없겠죠. 그렇게 이제 타공해서 올라갈 예정이고요. 스댄 이중 내열관을 사용하였습니다. 그래갖고 이제 차탁은 제가 이제 만들어 놓은 지 한 횟수로 한 4년 정도 된 건데 선물해 드린 거고요. 한지장판으로 이렇게 마감했습니다. 그리고 이제 올바른 연통 시공을 하게 되면 저렇게 불도 뭐 좋지만 적은 장작으로서 좋은 찜질방 효과를 낼 수 있는 거죠. 그 벽돌도 마찬가지로 이제 여러 종류의 광물질을 파쇄한 후 직접 섞어서 이제 찍어내는데, 이런 과정들을 거친 후에 구들 작업을 하기 때문에 친환경 온돌 문화를 경험하시게 되면 건강 증진에도 많은 도움이 됩니다. 그리고 벽체에도 이제 광물질 벽돌을 찍어서 했는데 색깔이 좀 다 틀립니다. 사람이 했기 때문에. 그리고 틈새는 매지라고 해서 이제 뭐 시멘트, 황토 이런 거 섞어 갖고 그냥 마른 게 아니고 다 흰옥기, 편백 그 쫄대를 켜 갖고 일일이 다 손작업 한 겁니다. 본드 같은 거는 아예 거리가 먼 것이죠. 이렇게 이제 마감한 내용이 되겠습니다. 보시고 건강에 관심 있는 분들은 많은 연락 부탁드리면 성심성의껏 시공하도록 하겠습니다. 감사합니다. 반값농막이었습니다.